จิบอุเลชินรีดอโปรแกรมจังอินจันจินทาร์อิลองไงทางอูจันจินทางปุยเตชินสเตตมาตุปีทาวน์ซิปะซีดีเอฟมินดัตเล่มิลิเตอร์คอนซิลเตอันอินกับนัสเล่สแกงรีเจนคินอูขปุยะมิลิเตอร์คอนซิลเตนข้อสมนิจวงอันฮัลทูตัวช่วงมีเตนเฮนจังอาเชียดอันเน่มิลิเตอร์คอนซิลเตนสุรการณ์อันลักนูอินมีมักตะด้วยขัดจวงราตลานินมีปุยสร้างนิจกัวสมรุกประคัดอันทัตตาเจนเนอินสิงขัดสังทุมสนิสมรุกปรุกอันฮัลMilitary Council ten rem na thu soi hau tura an som angin ral thuam keng pol pathum ten thu chua an siam chanchin kim chang zokin chin state matupi township cdf mindat le military council te anin kap na sa le chin state mindat township matupi le mindat motor konga melban somni panga na a nimin tuk jing dariat vel atangin tlailam dar khatleng cdf mindat le military council te anin ka na sat thu sia tani CDF Mindata News and Information Director Salai Ha Om Chuan Darkar Nga Chung Vel Kanin Kapa Rua Asura Wangin Chum Apik Mup Boksi A Military Council Lam Thile Hliam Zat Kan Shethei Mai Lau Ti In Asoi Me Nisari Zing Darkwa Vel Achangkhan CDF Mindat Le Military Council Te In Ka Na A Military Council Lam Mi Pakhat Athi A Melbourne Somthum Pani Na A Po Tlai Lam Dar Nga Vela An In Ka Na A Military Council Lam Mi Pakhat Athi Heng Baka Hian Melbourne Somthum Le Somthum Pakhat Bula Po Me Nisari Zing Dar Som Pakhat Achangin Chun Dar Som Pani In Ka Ra Military Council Te Le CDF Mindat Te An In Ka Pa Military Council Lam Mi Panga An Thi A Liam An Om Nual Thu Asoi Military Council te hian mindat matupi in car mail somli velahla kongkama chenna in an halchiat baka chenna in an roka bungrua mantaute an lak saknual thu asoi zui me ni riat khan mindat le matupi in car motor kong mail ban somni pasari le somni pariat bula Military Council te kallai chu CDF mindat te bomkam an chilpu awangin sipai motor a chenwala rua asura wangin thile hliamzat shat thei anilo Military Council ten sarkar na anlak nu hian chin state ta Military Council tele CDF te inka na awangin twal chung mi singthum sangruk zathum velin in le lo an tlan san thu United Nation OCHA Myanmar chuan me ni ruk khan thu chua asiama He inka na a thi le liam te hi Military Council ten an thu chua an tar lang ri lo ani Sagang region kin u khapuya Military Council ten khosom ni chuang an hal thu twal chung mi te hnen atanga siat ani Sagang region kin u township pa khosom ni chuang Military Council ten an hal thu kinu township pa mi pakhat chuan soi Kinua twal chung mi pakhat chuan Military Council ten Kinu Township pa in biak na man rua an ti chiat vek ba ka chen na in an hal nuala khosom ni pariat chuang an hal to internet le phone signal an ti cheveka an hal chiat hi hei a hian atam mai thei ti in soi Sagang region Kinu Township pa in zathum omna mincha khua a hian me ni riat laidar nga vel khan Military Council somruk rual ten motor pathumin an lu chila ral thuam lian le te an chelek na sa hle ti in twal chhung mi pakhat chuan asoi twal chhung mi pakhat chuan kho chhung mi an tlan chenwala tlan ve theilo ten in an ngak ti in asoi tlan cheve theilo te hi kum upalam an ni thu shatani a poisoi lo min cha khwa an hal nu hian yiwu township atanga kirle Military Council motor pathum te chu in patkwe khobula kso pol 10 an bom kam an tipua ka sipai motor pakhat afu a thi an om thu kinu township pa kso pola bulin yong chuan asoi me ni ruk po khan Military Council tele piso thi pol 10 te su khwa a chenna in an hal kinu township pa Military Council 10 an kho hal te chu totapin kong khwa a chenna in somnga tanbu khwa a chenna in zani paudong khwa le chikan khwa a chenna in pakhat ve ve yotau yua khwa a chenna in somruk panga yatit kong khwa a chenna in somthum dan kong khwa a chenna in somli pathum manto khwa a chenna in somthum pariat chun le khwa a chenna in pasari tetpi khwa a chenna in som pathum
ตมอกควาอะเจนอินสมกวาปทุมกะลาลูควาอะเจนอินสมทุมปลีชาลุนควาอะเจนอินสมลีปัสริงตินจีควาอะเจนอินสันหิสมงาเมนวนเซงกุนควาอะเจนอินปังามาดังจีควาอะเจนอินปทุมองปินกงขวาอะเจนอินปทุมอินปัดขวาอะเจนอินจะทุ่มปังากุยกงขวาอะเจนอินปักขัดเละมินจะขวาเละเตสุขวาอะเชียเจียนอันนี้เราถูตัวชูมีปักขัดจวนอสวยเมื่อนิรัตเคร่งขันคินวูทาวน์ชิปะตัวชูมีเต็นอันชินเชียดันจวนเจนอินสังขจังอาเวลฮัลเชียดอันนี้ตัวชูกว่าสังหิจวงอินอินเละเลวอันตันสันถูตัวชูมีประคัดจวนอสวย Military Council เต็นสุรการณ์อันลักนูอินมีมักตัดไว้จวงราจานินมีปุยสังหิจักว่าสมรุกประคัดอันทัตตาเจนอินสิงขัดสังทุมสันหิสมรุกปรุกอันฮัลมีนังไหนนาไก่ช่วย Military Council เต็นสุรการณ์อันลักกุมสังหิสมหิประคัด February อาจังะกุมินสังหิสมหิปนิ April ท่าเทียงคัน Military Council เต็นมีปุยสังหิจักว่าสมรุกประคัดอันทัตตัวเจนอินซิงขัดสังทุมสันหิสมรุกปรุกอันหาเชียตโตทูเมดิอามอนิเตอร์คอลเลกทีฟเต็นอันตาลังมิเลเตอร์คอนซิลที่ยันรีเจนเลสเตทูงาโคจะทุมสมรีปัสริทาวน์ชิปสมเรียทูงาเจนอินอันหาเชนวาลาสแกงรีเจนอาเจนอินสังเรียจังอาสมทุมปักวะมากุยรีเจนอาเจนอินสังนิจะทุมสมกว่าปักวะเชียนสเตต์เจนอินสังขัดสันหิสมปนิกายาสเตต์เจนอินจะทุมสมรีปลีชานสเตต์ชิมลามาเจนอินสันหิสมรุกปนิกายินสเตต์จะสมรีปัสริสันสเตต์มาลามาเจนมาลามาเจนอินจะสมทุมปัสริมันเดเลรีเจนาเจนอินสมงาปริยัตกชินสเตต์เจนอินสมงาปริยัตปกูรีเจนตลักลามาเจนอินสมนิปรุกตนินไตรีเจนาเจนอินสมนิมูนสเตต์เจนอินสมปกัวยังกุนรีเจนาเจนอินปลีอันหัลเชียทูอันตาลังMilitary Council เต็นเริ่มนัดทูซอยเฮาตัวราอันสมอังอินรัลถวมเก่งปอลปทุมเต็นทุชัวอันเสียม Military Council ปุยป้าเบร์ General มีนอังไลนันรัลถวมเก่งปอลเต็นเอนาอินเริ่มนะซอยเฮาตัวราอันสมนะอังอินรัลถวมเก่งปอลปทุม KNU KNLA KNPP KLA CNF CNA เต็นนิมินเมนิกว่าคานอันทุชัวอันตาลังเฮอันทุชวาเฮียนตูนารำชงบวยนะฮีติตบถ้วยนี้เซติเลรำช่างช่างอจังอารัตลันเตจันปุยนาเจเลนตะกาเปกพัลนาอมโตเซติทูตาลันอันนี้เฮงบักกาเฮียนรำชงบวยนะสอยหูอันนี้อังะชานนาอมไทนานรัลถวมเก่งปอลเต็นจงจายาอันดีลนะเตอเตลMilitary Council ปุยป้าเบร์ General มีนอังไลน์เฮียนรัลถวมเก่งปอช่างช่างเตเนนาเริ่มนัดทูสอยเฮาตูรินเอบริลนิสมนิปนิคัน MRTV อาโซมันเน่กลิเมียวทหารเชเวลจันจินกลิเมียวสุรการแบงกยังนิชวานัลมากลิเมียวออฟฟิศอินฟินคอมออฟฟิศกัลเตตันลู่หุ่นมิงอมนาโฟนนัมเบอร์ชวาหุ่นเจียเจลอจุลทูชัดอันเน่เมนิสมตูกะทหารบาซาร์จุงดอร์อลุนเวชนะอาลูบุคัดจัดสังนิไอกัมปริยัดจัดสังขัดบกบอนบุคัดจัดสังขัดสังหาชรีวาบุคัดจัดสังเรียดกงกัมชังกันอจโจปคัดจัดซามันอันิทูเชียตันิตุนไลตะเคียนเกลิเมียวเชเวลาชิตลางอมนาคอสิกอาอมเลเซลเซลชนะดัมโดยอินอลุนเลจันเดวนิอาเชียตันิคดีส่งข่าวตุนจุมาจันจินทาร์กันปวนเทิดจูอันนี้เลต้าไงถัดตัวเตอินสบายจุงกันล้มเอดูดมีนันซาเตนชินรีดิวโปรแกรมสินจะไปกันเล่าบุกตัวนี้ทุกทางเราทันตัวดิ้งจู้ไก่มาเอลิสกันสิตัวนี้กันเราทันดิ้งมีทูปอลจู้เช่นรำกุลทางลำลายกลางมินดัดแปงอาซีเดียบมินดัดเละราช่างปอลนสตากินอันกาบอกทูสกายรำเคนอวะราช่างอินกุลแรงเราอันอุรเจ้าทูก็มีปอลเฮนิซินไทยสิราถวามีทุเรลตูเอ็นยูจีมินิสเตอร์อุเยมอน
ชมชัยทูลาทุเรลคมนากา NUG 1G อุยมุนินอินเลทรีเลาตินเมียมาโตนากาตัดโดอินทูอันสวติมีทูปอลกันนุนเลาทันดิงอามายสบีกากันนุนทันดิงมีจูชิ้นรำหลายกลางขังลำมินจัดเล็บมาตุปีการลักเป้งกุลหัวงาอะยิงนาจีเปรตสินสูนหูนาจีปะขัดเตียงสีเดียบมินจัดเล็บราช่างปอลในสัจจตินอันกาปอตินไทยซีสีเดียบมินจัดสูงไทยเติร์ตูสลายหาอานินกันกาปอกนากะรัวเลสูนีควาเลอดูร์ตุกรวงอะราช่างลำปะเจียดอันทีตีกันไทยเฟียงสีลาวีอตูกันยิงซอยเรลาวไลสีตีนสิมมินจัดเล็บมาตุปีการลักอะเมทานิสริยิงลำนาจีปะกวางรองอะตลาราช่างหมดตัวจู CDF CR ปอลินบอมทอนอันรักดาวีราช่างละมินประคัดอธีเป้งสมทุมและเป้งนิอาตลาจานลำนาจีปังอาชงอ่ะอันกาปอกนากะราช่างละมิสินมินุงประคัดอธีเบ็ดตีนซิมเป้งสมทุมและเป้งสมทุมและประคัดกันละกะเมนิสรีนี้นาจีไล่ขันเละไล่หนีกันละกะ CDF มินจัดินอันกาปีราช่างละมินมินุงปังอาอันทีเชื่อมมาตัวตั้มเปลี่ยนตีน CDF ไทยเต็มนักลำตรวนบ่าวในตัวนซิมราช่างปอลจูมินจัดเล่มาตุปีการลักเป้งสมเลียอินทุมันอุรกางีเขามีปอลิทิรีปอลตาอันฟิร์มันในทิร์สุยเล่งุนปอลตาอันรัวซีราช่างหมอดปอลจูมินจัดเล่มาตุปีการลักเป้งกุลหลวนเซเล่เป้งกุลหลวนเรียดการลักอ่ะไม่ทานเรียดเล่นิกว่าเนียซีดีเอพีกัมมีปมหมอดอินอัปปังไงหมอดเซียนมีตาโอมีเลียมมางาตูตาอันตีนซิมชินรำกุละราช่างปอลอกนักอันลังโนอินมีปีรากาบเลราช่างลำกาบออกนากะมีปีรากลานตูท้องสมทุมและท้องรกเลจะทุมช่องอันตินยูนิเต็ดยูเนียน OCHM ยามมารินเมย์นิรกนิยานพวงอซีกันกาบออกนากะขัดลำขัดลำทีและเหล่าปะเจียดตีจึงจอยเรราไลซีอปันหินากะสกายรำเคนอวะราช่างอินควาอีอินกุลเลงเหล่าอันอุรกางเจ้าตินคอมีปอลินอันซิมซีคินอูความีปะขัดอินคินอูเป็งอีควาปอลฮีราช่างปอลินอินติเวกอันอุรกางอินเทอร์เน็ตไลน์ขัดอันพิธีอันดูดูอินข้อสงอันลุดควาอัตลานซันมีข้อกุลหวนรกอันอุมาซีสกายรำคินอูเป็งอินเคจะทุ่มช่องมีควาจุกราช่างปอลินไม่นิเรียนนี้จานลำนาจีปังอาช่องอ่ะราช่างหมดตัวปฐุมินราช่างสมรครองอินไม่ทัลอันป่วยอีราทวมตุมินอันกาบรองอ่ะข้อสงลู่ดินอันอุรกางดินข้อมีปะขัดอินซิมข้อมีปะขัดอินอัตลานไทยตูจูข้อสงอินกันตลานเฉยควาอีต่างมีจูมีดัมเหล่าปิตาปุตตาอัตลานไทยเหล่าปอลลงอันต่างดินซิมควาอีสินอันกีรละมาโมโตปฐุมจูมีปีรากาบเกสโออินบอมทอนอันรักดาวิโมโตปะขัดจูอาเซียตินคินอูเป็งเกสโอลำปะขัดอินซิมตุลามเมนิรุกเนียปินทองควาอุมีราช่างและพิวโซตีปอลินเจสุขวาอินปอลตานอุรกังซีคินอุเป้งสุงเอเซซีราช่างปอลินไม่สานอุรกังมีขปอลจูโตตะปินกาวขวาอิสินอินคีซอมงาตามบูควายสินอินคีจะนีปอกตงขวาและจีการควายอินปะขัดเวเวยัวตายัวควายอินซอมรกเลปังายัวเตกงควายอินซอมทุมดังกงควายอินซอมลีเลปทุมมานโตควายอินซอมทุมเลปเรียดจุนเลควายอินปัสริเตปีควายอินเลทุมจมูกควายอินสมกว่าและปฐุมกลาลูควายอินอินขีสมทุมและปลีชาลุนควายอินอินสมลีและปสริงาเตียนจีควายอินขีสันหิสมงามิวินไซกุนควายอินงามาดาวจีควายอินปฐุมองเป็งคงควายอินอินปฐุมอิมแปกควายอินสทุมและปังากุ้ยกงควายอินปะขัดและมิจ่าควายและเตสุควายดินมุนจูเน่มเห็ดไทยสิริเลาตินขอมีปะขัดินสิมสิตูอีอินอุรกังมีจะยินจูขีนอูเป็งอีข้อที่นี้ไม่ทานเรียกนี้เตียงจะจินหลักมีโปเลนซีตัวอีจะจินสุงอีมีจ่าเตอินอุรกังมีท้องขัดเละจงอาช่องอสีอีอินกลางตัวตัวอินสังท้องหนีล้วนอินอินเละเล่าในเล่าอันอันจังซีอันเนตบีกาจุนโบนกาเฮาฮามีสกายรำมีปีรากาโปลชังอีรัลถวมเปดิงอินเอ็นยูจีเจ้าจ่าเวนจีอุยมุนจูอันเป็ดใจเรารานันทูล่าอเลทรีเล่าทูเละสกายไลรำมีเฮาตูโปลินรัลทูล่าถวมเป็ดปาโรอินทุเรลคอมดินกันเปิดไหลนานอินเลทรีเลาซีดินยามาโดวินกาตัดโดินอันสวาซีอาเลียมเจมีมาร์ธานิไหลทุมเนียวินจีอุยมุนเลยามาโดวินกาตัดโดจูตนอกนักอันในจาวียามาโดวินกาตัดโดอินจะยินทุนินจะยินจ่าเตียนเชียมชัยเปียกหนึ่งอจังไทยเหล่านาอินจะยินประคัดชงะประคัดสุงะกันตัวดิ่งตินทัวเตียมเจ้านันอารังบีกินตัวดิ่งอินอดีลนาซีไม่ทานเรียนนี้อันซิมมีอาจุนรำเละมีปีโปลทัชุมมังนาคีอุกนาคิสินลวดดิ่งอินเอ็นยูจีอาเซาจารักดินหลานิสินกลมทองหนีเละกลมกุลหลวนขัดแอปเปิลขัดเจมลามิสินทอกิน
ชียมชัยกายนตู้นีเตียงอารักดาวตูมีปีรัลกาปอลนุนนักเลียมินเลตักซาปอลซุงรัลเตียงจัวมินอารักดาวตูรัมซุงรัมเลงิรัมชิมีปุ่นซาปีไทจ้าสีเวกินเอ็นยูจีเจ้าจ้าอันรักดินหัวหุ่มหิมนักลำวนจีจงคลินจะอินจะเผยปอลจูท่าเต้นมุนเป็นอันจังคบทูขันตาลังซีอตูจานเตียงอ่ะเอสเอสีรัลช่างลำสินสกายรัมเชนซุงดาวดิ้งอีไม่อนุเรารมีดินมุนขลกันตรงสีดินจะสงอันสวสีอตูดินมุนเรียจุนสกายรัมเชนซุงอีมีปีรัลกับจ่าเต้นเอ็นยูจีเจ้าจ่าวินจีจงอ่ะจ่าทออินกันสูนานเซียงมันจ่าอินเลทรีลาวีอาตังมีมีปีกิลหิมตูรัลกับปอลจ่าเตไอโออินหุ่มหิมนักลำวนจีอุยมุนเนนะsocial media sin me tha ni kwa ni jing lama cha an kwat sal thu an su ase myama to win na ka ta do i thu su ami thon pe paro in ngg hum hol nak lawan ji lam sin chun jiang man chalet mi umri lo pi tu khu khan tun hlan set thla lai khat songa ssc ral rang lam sin ting khal le thong som thum nuan an thi zawi hliam ma nga tu thong li le zanhi le som riat ya num tin ngg hum hol nak lam wan ji zung in an su ase choi la ya ngg hum hol nak lam wan ji u yemun in chun pdf bor pol ranga che chungi swami riam shei pol amal big an tul mi hol sak zaw si e wan ji din mun in tuini tiang american dollar tan som thum le tan li tiang mangin hum hol nak lam wan ji zungi man thei na za tek som re le panga khal riam shei ranga an rak manga si tin sim ngg a chau za an rak din nu kum khat songa มีปีหุ่มหิมตูรัลกาปอลแต่พวยจ่าเต้นจะหนีเละสวมงาเละปัสสรีอันรักดินเจ้าสีเป้งดินมุนมีปีกิลหิมตูป้ากาพาปอลขัลเป้งจะหนีเละสวมงาอ่ะชาเต้นอันดินไทยเจ้าสีจุ้ยเลยอ่ะมุนอุ้มกิลหิมตูบูร์ปอลมิวปียาเปียวจ่าบูร์จะลีล้วนขัลชาเต้นอินดาวอกนักดึงสังอ่ะอันเป็ดเละไทยเจ้าสีดินอันยูจินอันสวสีตุยนี้ทุกทางเราทันดึงมีจูฮิมวาซีหลายจานรักไงตูดูตัวมีนันซาแต่ปาระกันลงอ้อยชินรีดิวทองเชียนนักรักไงตูดูมีนุลปาอุลนามฮะนันรักดำเจ้าก็มอคนตุ้มชินเรดิโอนี่ฟัดินทองชินนักเนี่ยนั่นกดเนมกันยินไหลชันนะตัวนี้ทองนี้กุเลนนี้มีคลานยูชานี่นี่ฟัดินทองชินนักจ๊กเกมาซานี่กระรักไงไล่ตัวนี้อีกระรักชินดิ้งมีกันทองจางโพเรียนนักกระรักไงไล่เมนจัดมาดูปีลำจงอ่ะ SSC รัชช่างและ CDF เมนจัดกระรักกะดอกนักฟักปีชวกชันคินอุปงจงอ่ะ SSC รัชช่างนี่คดีส้มทุ่มจกอันขังจังที่มีทองและBlack Eagle Defense Force MMU Sakhan SSC Ralchani an lut no na timi kong karak chem lai apa sabika mentat matupi lam chunga SSC Ralchang le CDF mentat karlak ka da nak fak pi achok than timi kong kan chem lai chinram ko mentat matupi lam chung mangtung kulanga a SSC Ralchang moto thwan chu CDF mentat ne nizan me thani kwa ni zing somalam phlai khatronga an ka na eรัชางประชาชนนันนักเลียม CDF เมนต์เนี่ยบอมรีควอลอันปวดหนักนัย SSC รัชางตั้มปีอันทีเดีย CDF เมนต์เนี่ยอันผ่านมังตุงกุลงาอา RPG และออโตเมทัลโพลินกันกันนัยรัชางประชาชนนันนักเลียมจนกันมันมีบอมรีควอลชงะอารักลุดมีรัชางมินุงปกุลชอบอมกันปวดหนักนัยจ้าตั้มปีเนี่ยนันนักเลียมเขาเมนต์เดียรัฐมนตรีกันหอยเลสินกันไทยจนแมงตุงกุลลีจงะบอมรีกวลซงรักลุดมีรัฐช่างส้มทุ่มช่างจ้อบอมกันปวดหนักหายตั้มปีอันที่มีไหลเดียบชิมนักนอนไงตัวปักขัดอสิมีสลายหาอมเนียชิมบอมตั้มปีกันมังเอบอมรีกวลซงอันรักลุเฮไว้หิช่างอเซเอาไว้หิหนึ่งจนส้มงาช่างอันสิมีไหลบอมซองฝากตกเองอับวกเองนิควาซองอัดเราจ้าเสียงเตียนกันหูเขาแล้วจุดจ้าอัดที่มีเฮอันต่ำจุดอันต่ำเขาลายนั้นเสียงเตียนกันทันเขาจุดเราเดียชิมไม่ทันสรีและนิเรศซองอ่ะแมงตงกุลสรีเองส้มทุ่มและปัญหา CDF เนี่ยอันกะหาย SSC รัชช่างปัสสรีนักทรมเราจู่อันนุนนักเลียมเดียทองกันไทยริSSC Ralchang ni sham sham uk nak an lak nu chin ram kul chung mi ram veng tu Chinland Defense Force, Chin National Army le
SSC Rajshankar laga ka dawna achwa langmang cha chinram kulchung thongni kulanni eprotha kulanga tianga razami minung thongsom thumle thongrok le zathum tlok an umchang tia United Nations OCHM nyamani me thla niruk nia athan adam korok chimding me pakhatcho khenu pengchunga SSC Rajshani khote somthum tlok an khangchang timi thong asalai sagairam chen khin u pang chunga ssc rao chang ne khopol an khang lakmang e atu a chun khote som thum tlok he an khang chang tia khwami sinen thong kan thai khin u pang chung ummi khote pol chu ssc rao chang ne pakhat le pakhat pit lai kho nak phone line le internet line pol chu an kan phi piak ti in pol zong an khang thlua ma atu a chun khwa zapi kolariat tiang he an khang chang arwang chu kampang chunga internet line an phidi cha media le hem pitlek na tha te in kan nge kho lo ronga atu bantuk in an khak mi in he akar thlo ma tia min lang tar ok atha lo mi khwa mi pakhat sin in thong kan thai sagairam ten kin upang ummi in zathum srong a umna nin cha khwa zong cho alwan cha mi me thani re ni zan lai somalam panga songa ssc ra thang somruk achit nak moto pathumin an i tho e khwa in pol cho an khang tia khwa mi sinen thong kan thai khwa mi pol cho him nak huna kan zam di azam khawlo mi pol long he in nga ka an rak tang kau tia khwa mi pakhat ne achim chun ra thang ni an khang mi ronga kho chung mi an zam di tika azam khawlo mi upa chiu khat pol long he an rak tang tia khin u thong di that nak phu ne an than atu tia nga khin u pang khang mi in cha zin cho khwami ni me thani ret tiang cha an rak tua e khang mi in cha zin he zapia thong khat le zanga thlok ase chang e chung khar a chun thong ni thlok he nak ngai lawin an chang tia khwami sinen thong kan thai tuni adok nak bi krak railing mi thong cho black eagle defense force mmu sakhan ssc rashani an lut ho na timi thong asalai sagairam chen nimmo peng pegu khupong ummi black eagle defense force mmu sakhan pakhacho ssc rashang ne nizan me khane kwa ni jinglaya anlu no na e pgf minung pariat antha na timi thong kan thai pgf minung pariat antha nak chunga sagai university e sianglai run shoi tu pakhachong ara itel timi thong kan thai rashang ne nizan jing semalam pasari shonga anlu no na e minung pariat cho antlai an hnu le ya an kut an thren na e an lu a zon ruak na ngai lo mei thalin an ka na an ka di hnu an ruak cho mei an khak na tia nemo thong dik that na ne alang tar chulong salawin ssc propaganda page atun black eagle defense force mmu sakhan cho lu no ase e ruak pariat kut sar mei thal pali kut sar bom lunga phun prathai nga bom sor nak a man mi shikwal pathum solar panel inverter battery le bom sor nak thil ri le adang dang pol song lak asi tia an phai sha an lang tar tuni kan chim ding mi thong pol cho hivial hen kan ngol tar ri lai mai thong chim naka hinak thong cha cha hen dam le lo min kan ni tong chan ti lai ka lo